ละ จ๊ะ บอกพ่อว่าจั่งใดมื้อวาน อ๋อ มื้อนี้วันพุธบ่ต้องใส่ชุดลูกเสือก็ได้จ้า ใส่ชุดกีฬาแทน เพราะว่าอยู่โรงเรียนมีแข่งกีฬาจ้ะ บ่แม่นเรื่องนี้ อีกเรื่องหนึ่ง เรื่องอิหยังจ้ะ เอ้า ก็เรื่องอยากได้ผ้าห่มไปโรงเรียนนั่นเด้ อ๋อ แม่นจ้า น้องอุ๋มอิ๋มอยากได้ผ้าห่มไปโรงเรียน เพราะว่าอยู่โรงเรียนหนาวหนาว แต่ว่าบ่กล้าเอาไป เพราะว่า อิหยัง ผืนใหญ่จ้ะ ผืนใหญ่ โอ้ย บ่ต้องจักอายดอกเนี่ย พ่อไปตัดเคิ่งมาให้แล้ว ฮะ อีหลีติจ้ะ เนี่ยนะ พอดีวะ นี่ผ้าห่มน้อยขึ้น เออ จากผืนหนึ่งแบ่งเป็นสองผืนเลยนี่ ให้ช่างเพิ่นเย็บให้อย่างดี เด้ พอดีวะ พอดีจ้ะ เออ เฮ็ดจั่งใดบัดทีนี้ บ่ขอบคุณติ ขอบคุณจ้ะ เอา ขอบคุณแล้วก็ต้องเอาเงินไปโรงเรียนคนละ 20 บาทคือเก่าหั่นล่ะ เออ ใช้อย่างประหยัดเด้อ จ้ะ เอาอีกอันหนึ่ง โอ้ย ลืมติ เอา โอ้ย ทำเป็นลืมเนาะ มา มา ส่งข้ามโรงเรียน จ้ะ รถแฮงหลายอยู่ หนาว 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 หนาว